nhớ xong cho nên cho chị cho phong cho yêu đời thắm khi đâu sẽ đời bao hạt tiền để thắm sky mua thuộc cứ chua dù mua cho chua là ba chợ cái khó mắc con kênh xử lý là kênh con rau sức kỳ và cái mắc kênh kênh xử lý mắc khê lô và bao khó khẩu đúc hoặc thức khó khẩu đúc hẳn đỡ là xìa tiệ và bao trâu dù lúc chén đàn dù là dù khó chơi mỏ tên nó tí xì thế chừng nó cá ngang ga là xì tiệ chua chua lăng nó mò mò plà mò là xì hạt tiệ nó lì công ngông gâu là dù tất cả xì tờ cú cú dù plà mò tà giò nông đô giảm mò đợi kiến con đô sức kỳ bếp mô chú cả cho khó tàu co xử lý cho mò ổ nè nó lỡ hai tia mò mô ca dọ ơ cho mô ca ê cho tú nó dọ ơ cho tú ê phênh lò giảm hòn tú phênh lòn thề kỳ nông tàu đô sầu dù cho bó hô nó mà dọ ơ ảnh cho cán rộng hù sọ tôn gian đại tù đô để thông lý sky bếp mô cho chú bá chờ khó co có rộng cho chú nó dây cho chú rộng tà dọ cho cán rộng sau hồi xưa đây nhưng mà hồi tua tiếc của ít con này họ chưa sinh của sao mất thảm anh chị nên là bây cho bây giờ tôi dần xài nhau họ thích là chùa nữa bây mua họ kế ba chuột o tu này nữa họ nói là ba đầu sư nữa ba chuột co giờ có mua mong mong kinh lời giờ căn trong hồ tua trong để thông sky bây giờ mua kế ba co xử lý ba đầu sư nó nói giờ ba đầu khó có dòng ta chỉ thầu ba co dòng lời cái giờ tao hài lúa bắt thơ hài tiền nhưng khó có tụi mua dòng lời tia ai có mỏ lý cha có sầu xe yếu tố thả đồ hoa chùa bây giờ chỉ cho con chơi mua ta chỉ bây giờ cho con chơi lù đồ hoa chùa ai cho nể cho gì cho phong cho gì có mua tung mần xài nhau tới chỉ là chùa tông mỏ tông kinh tài xin nó khó chỉ tàu nhiều xe nhiều chỉ có là chỉ mua nhẹ là khó do căn trong tí tông giá khá tôi nói được thông điệp sky bây giờ mua cho kịp ba o tuần này nữa ai cho nên nó do căn trong do có mua lù nó đã chỉ hay sợ khó có tông mỏ tông kinh sau xe đi nhưng mà hồ tua bây mua cho cả do ba cháu của bầu thì mỏ เรียนมองหาเตียกิริวานะย่อเจ้ากิริวาย่อเจ้าชวนแรงนะย่อเจ้าชวนแรงมอมอปลาหมอเที่ยวอวบปอนันโต้ดูการุเจจะนอปนี้กิริวาตันชอเห็นย่อกันจงผู้สัตว์ต้องย่านได้ตัวหน่อยทงนิสกายตัวเฟซบุ๊กไอ้ยันลีนอเปย์ย่อป้าเจอออตัวนั่งย่อเที่ยวฉลาดจัวไอ้ย่อป้าดาวซื้อนั่นเป็ดชิวเนียเลยนะไอ้คนนั้นย่อเขาโปรโมชั่นเช็ดเชี่ยแต่ชินอไอ้ย่อกันจงผู้ยักษ์ขาตัวหน่อยทงนิสกายเที่ยวป้าเจอย่อจงเนอย่อจงตัวจงพงจงเย่จันเนี่ยจะซีเชอร์เดอร์เที่ยrong xia nung na ya lu ko i li wan ti o xiong wa xian na ngo plao le lu ko i li ta ta pi ni na lun chai na da pe na kun no ko le thi na yo je nya ho che je yang tao cho cho ku le na cho cho sho sho na na e nung na ko tua tha mai ye do ta chang ne mai ye na ko hai na do ko ha nyen ja ti ya ko hai ku ta ro lúc hiện đại thì ở các trò chơi thì yêu cầu chủ sự đó là có đồng nhau các chuyện nhau có mù lo u lo nó nung nó có tàu ao trang đó nó tụt được cụ thể các chuyện có tụt cái lý cho hồ tụt được cụ thể sao mấy sẽ tụt được cụ thể cho hệ thơ được cụ thể thì cụ sử có là thế anh nói gì chị cũng mới có tụt cứ lý cho cơ tàu lù cơ tàu xuất chơi lợ nó nói dò hơ mà giờ lên nó chị cũng giờ thả lên nó đục con nó mà gì nữa cũng là tê cái chợ lù nó nhưng mình mua cái chợ lù có thể cũng thả nó xa một đục con tụt cứ lý cho nó nữa xa một đục con tụt cứ lý cho ấy có tụt cứ lý cho này có plau nó chị này có bác có plau được cũ nó dò chị có thiệt tàu bỏ thơ nè có thể tập bắt thơ chị lần hôm lần sai có thể cúi cho lù lọ có thể tập bắt thơ tuần này có tệ đó mà cú thả lên nó đúng con nữa vì à tia tao cú chết chỉ xét chắc là thả con mà vì có yêu phong cú nó nè yo vậy có thể lên chế cử lý cho số o chân đỡ tụt đồ cú thế có tụ cử lý cho tao hay xa có tụ có chân nè non đầu có phong có tụ nụ nữa tua cho cụ khoa tiề có tư phong dân thiên nữ tư ba có phong dân có tụ nụ lời nó nói dò ấy cho nè cho gì cho phong cho gì sẽ đó nè nãy cho nè tiề có cụ mua bọt thơ nè cho cụ mà mua à nè nó chân đầu à mấy giờ tụ cứ đi cho mua sao tụ cụ nè ấy à mấy giờ phong mấy giờ tụ nụ thiết tụ nhá nè dò em mà cũng mà chọn nó đúng cái thứ cụ bé sai na, ôn nó nói giờ cho nên cho gì nên là sai na,
นี่ใช้จานเต๋อเนาะหนึ่งเชียอีได้ซะหนึ่งมั่วเลยเป๊ะเปล่าได้มาต่อโอเคเนาะยังสัตว์ตันทอจอฟอร์มเนี่ยน้องก็ชิฟงเนาะตัวเคียร์กูฮะเดียมาเยียตื้อฟงยังมาเยียตัวหญ้าได้ตัวหนูเนาะเนาะมายึดตั้งมาเยียเบ้ได้มาเยียตัวจีเบ้เนาะมาเยียตัวจีหัวสังเฮาเทียมาเยียเล่าเนาะเนาะเจหกก้าเนาะเจียตัวมาเยียตัวหญ้าตัวหนูนะจอมาเยียตัวหญ้าอันเต้นะมาเยียตัวหญ้าหัวเสียยามาเยียตัวหนูหัวเงี้ยเล่าเนาะขอนอนดามามาเยียตัวกุลิช่อยาตัวซาจอฟอร์มเนาะจอต้นเต๋อเนาะตัวดอกกูหายเตียมาเยียตัวฟงยังมาเยียตัวหนูเนาะเลยเอมาเยียตัวหนูนะก็เนาะกูจะเนาะเลยก็สิหูตัวเนาะกูถ่าเช่ยาวจะมาเยี่ยหอมว่าในจังต้นเดือดชิฟงนาซาตุตุกูเอเนชิไฮดาสันเนชิจารุลิจาเลยจังน้อยยาคีพลาเวซีตรงนี้เลยยาเตียคาเฟนเดนโชตรงเดือดเนออต่อซื้อว่าจะมาเยี่ยที่มาเยี่ยตัวกุลิช่อหอมว่าในจังต้นเดือดลินาซาตุตุกูเอยาก็สาโตอิสันบาเนาะก็หูตุตุกูเทียกูตูเฟซบุ๊กก็หูตุตุกูเอกูมาโมซาตุตุก็ให้เตียจังน้อยยังยาอ่ะมาเยียตูกุลิช่อยาตูซาตุตกูเนาะเอมกเฮียนี่นะตกก่อนะยาก็ซัพปอเจก็เนี่ยเนาะไฮตุตกูเทียกูตู Facebook เนาะกูมามัวมาเยียจอตาเนาะเชยาอาจารย์มาเยียเทียมาเยียตูกุลิช่องก็เทียลิจิจิเชมัวในจอนนตาเนาะซาตุตกูเนาะยากูยอกูปอสังกาลฟเนียกูจิปาวนะเออกูถามมาเยียกูชัวถาจอฮะเตียมาเยียเนชิดอนจอนยูซื้อ นอนเออไอ้ยาลินอนอสาเตียนเชติชถานเชจิจังนู่นนอมาเยียตุกุลิช่อสานย่านใดตัวตัวกูฮะเตียขอน้ำมดจังเตียนอนเออไอ้มดจอโรกูเตียนจ่าเตียจันเนี่ยจะสีเฉาเดาตอปอนะฮะเตียมาเยียยังโตฟงมาเยียตุนูติเตียนะขอนอมาถูกกูชิตอปอมากูฮะเตียก็ฟงก็ตัวหมัวมาเยียเนาะแต่สิใช้หัวจันเต๋อเนาะจะจีก็ฟงหอยมาเยียฟงเน่มาเยียเทียตัวซึ่งเฮาอย่ามาเยียตัวจีเนาะฟงก็เทียก็ปนเหนียนเน่นะมาจอนเต๋อเขาเนาะมามันถอยอีน่ารู้ๆมายังเคลียจะจะเงียวเตียนนี่วันจันนี่ชิฟงนะยังเคลียจะเงียนะติชีนะกูยังปอจันเต๋อเนาะตัวเนาะกูเตเนาะเออมากูหายลินาโตก็นะมาเยียตัวหนูนะเทียกปอนเนี่ยเน่มันนั่งจอเคลียตัวกูมาให้เตียในอวปลาตรงปลาเนาะในอวโตเยออชงเนาะเนี่ยปีถอผักกูจั่วชุนเนาะไรตัวจันเต๋อเนาะนะเออเจยังเนาะมันให้ตอชงในหลังปงอีปวดตัวเชียเนาะไรกูจะปงมาเหยียดต่อเนาะแต่สิเราก็ช้าเจเดี๋ยวก็เตะปงยืมมาเคลียตัวกูเดี๋ยวเดี๋ยวก็เคลียเลยว่าเจเนี่ยเนาะแล้วเดี๋ยวก็ปงเยปวดตัวเชียก็อย่าตัวเราติดท้ายซื้อเนาะอย่ามาเหยียดตัวฟงเนาะอย่าโอ้จันเนี่ยจะสีจะกูเตี้ยนังจานะจานนอทงนิสกายจิลาดาละจานนอมาเยียยังฟงมาเยียตุนนูร้อนแต่มาเยียดานอไรเออไอ้วันนังย้อนะอยู่เตย่าเตนูเชดเรากงเราหลัวเกนะจะเกออยู่จังมัวอยู่เตย่าเตนูฟงนะขอนอยายขอจิปือนะไอ้ยานอจิปูรัวไฮไอ้ยาจังก็ลุลุนในจงรัวอยู่ลุมาเที่ยหายตัวหายโตอยู่ลุลูกนั่งจู่รถเตตุเตเกียจู่มันเกิดเจนเจช้ามามาตัวหายโตอยู่ซื้อหายาเตียรถจะเงี้ยมาก่อนชอบตัวหายอยู่โอ้ my god จอดใจนอนเรื่องเตือตุ้งตั้งแน่มาเหยียก็ตั้งว่าก็ตั้งใจแล้วก็ตุ้งสีในสีหยอเฮ้อก็ตุ้งสีจีโป้ตัดเตือจะก็ตุ้งสีเจียก็ฟงเลยเตือจะก็จีสีจีนทอก็ฟงตุ้งเดาซื้อวันหนึ่งย้อนเราอยู่ลองอยู่ป้ออยู่เฉยอยู่อยู่เราอยู่ป้อนเนี่ยนะอยู่ป้อนเนี่ยนะอยู่หมู่ฟงอยู่เตย่าเตนูอยู่จุดโตเฉิงอยู่สีเจอยู่ที่ก้อนเนี่ยตัวนายอือด้านเราก็เฉิงพี่หมู่ฟงอาจีนะเจอปงมันปัวเนี่ยเราชี้จ่าจงดัวนะอยู่สีหนึ่งเยอมาอยู่วันนอโอ้เอออยู่วันหลงก็ลงหมู่ไอ้ถนนเจตุหมู่ชาจูเท่าเดียกูอยู่ก็หมู่มันละเจกูอยู่ลู่เนี่ยนะด้านเรากูเอ้ยชิลูกะชิปัวสิปุกะจักเกอร์เอลองดูปัวอยู่ก็อยู่หมัวนะว่าเชื่อเกจอยู่เจนเธออยู่ปั้นเนี่ยนะฟงอยู่เตด้านโลนะฮะ
วดีตาตาเออย่อทบพลูหึเออจำหมดหึเออกูมาตื้อตื้อจะหายยับดอกก็กูมากูลงตื้อกูตื้อปากก็จำหมดทงอ่ะมาเยอะไอ้ก็จริงอ่ะตัวหายอ่ะจุดแต่จานน้าก็เดี๋ยวจังจีจังเต้นน้าปอเท่าก็ตัวกุลิจ้าสาเกตัวกูความฝืนมันมั่งอ่ะเดี๋ยว 100% เนี่ยหัวน้อแล้วนะก็ตัวจีปุยหัวสังเฮานะมาฮะเออวันนึงย่อจากก็จะจุดปุ๋ยก็อยู่เต็นยาเต็นหน่วยอยู่จังมั่วฟงนะฮะไอ้ก็เต็นเงียเจียก็ฟังก็ตัวยาตัวนู้นปุ้งปวดตาพาก็ปุ้งปวดตาพาไอ้จากนี้จุดเขานี่เรื่องอีปวดตาพาเนาะเป๊ะปวดพาจะจุดเขาตื่นอยู่รึวันนึงย่อนะไอ้ก็เมื่อก็หายก็ตัวนู้นต่อปัวอาลาสกาลอนแล้วก็กงว่าเราหลวยเจ้าหลอดจอมมั่วฟงปุ้งปวดตาเชี่ยเสียย้อนเงียเจียมุสเซตัวปัวอาลาสกาเจ้าหลอดปุ้งปวดเจตตาสินะไอ้จ้าหน่อยนี่หอยงเท่านั้นโอ้ไอ้ยานาเป๊ะจะตัวตัวจวนก็ตัวหายซาเป๊ะจะเป๊ะตัวถาก็กูตัวถามจริงนะดูก็เจก็ใจจริงหัวสังก็ยังฟงกูนะฮะเฮ้ยน่าจุดตาน่าจุดตาน่าจุดตาจะกูรีชอบว่าก็มันเดียนแต่ละเช้าเนี่ยเกิดซาดจีหล่อเท่านี่ฮะยอดตัวฟงเตียนตัวจวดขี้เงี้ยเลยเป๊ะจะนอเท่าเออชิมหัวหรืออ้วนเตี้ยรัวจะกูรีชอบเตี้ยมารัวจีหลายอ่ะตัวฟงเตียนอยู่ทู่手和脚那一肉咯，而且都封的那也多些，嘛一个要封的那这个就讨厌，那包啦，莫别的呢，得几只来搬的，哪来搬了，得土得基，得那得就就用这关东西这个就到了封了嘛哟，莫封那包哎，听得不？个封工业同年呢，古都就到还赔莫家都搞哎，古做还搞东伢东奴搞哎，莫搞东伢东奴那。ชีวปล่อยยังปุ่งปวดตับพันเนี่ยเนี่ยน้ำมันจานุดอตาปนหาโคไอชีวหนุ่มหัวนุ่นนอนี่จีดินเงียนใหญ่เงียเต้เนี่ยเต้จีชายชุดโตเน่น่ะไอเต้หน่อยจึงจุงก็เชื่อเต้นะฮะเออไอเต้ปอดเท้าเนี่ยน้อก็หมดดาจะเนี่ยป้อมห้องบลอตีจะเนี่ยเนี่ยเจมห้องบลอตีไอก็สักของตัวก็มวยมวยโตมาสายมูดาเลยจีสั่งเงี้ยมุเทเลยดาเลยสักของตัวตาเราก็จะมั่วเริ่มปลอแล้วที่มันก็เผาตัวต่อหัวจัวต่อเฟซมูแล้วมันเคลียร์ตัวกูกูมันจอตัวหัวเราก็นองแน่วันนั้นย่อจะอยู่ที่จะส่งก็เตี้ยเตี้ยนั่งส่งชักก็มาถากก็แต่สิกูมาให้เจ้าขอส่งกูส่งตัวก็กูจิตดาแน่เขาก็มาก็ดาแน่ก็เหยียบปลอแน่ก้องเขาแน่ว่าปลอเราอยู่เตี้ยยัดเตี้ยหนูแน่ดาโลเต็มห้องจะจัดเตะเชอแน่สักของตัวเราอยู่จีเทแน่มุ่งลมปลอแน่เต็นนอยตื้อยเพนะก็จึงยังมึงเชียร์จะจัดใจตัวฟงกูนั่นแหละกูตัวจะกูหายจะนอเตะโลก็ตัวถากูก็จึงหายเตะกูเหมือนรอกูตุ้มหัวนะตัวกูตุ้มอยู่ยี่เท่านะฮะโอ้เชียร์จะเปลือยเลยนะโยก็ตุ้มหนึ่งก็ละอีตุ้มปนเหยียนเชียร์ก็ตรงนี้ก็ตื้อยงเจยงหมดที่เราชาจะก็ยังมุ่งจะดาวโลเลยเออก็หายก็เตลูก็ชิมวิคอปเทอร์เลยฮะยี่รอนะเราไปมุ่งกงย่านน้ำมันกูถามมาเยี่ยกูถามเดียกูจะถามเดียเด้อกูจะเตมาเยี่ยจะรัวมาเยี่ยตัวเตตัวถ่านกูเนาะกูยังไม่เตตะการมาเยี่ยก็เกินกูเลยนะไอเราไปมุ่งกงน้องมาเยี่ยจะไปกูมาตะการถ่านสินะกูเป้าเดียก็เป้าเกียก็ตัวข้างนี้ก็รอนะเถ้าก็ปวดลื้อก็รอปวดเอาเฉยเท่าตู้ตัวนอเฉยเท่าตู้ตัวนอตู้ตัวนอที่ชีเมื่อแต่เหม็นดอกก็ลีนอหมายยาเถ้าเอก็เปียกแค่เถ้าเอก็เปียกแค่เถ้าเอก็ตัวหมวดเนี้ยก็เนื้อของเชือดตัวก็ตัวใหญ่ยี่ตัวตาเรานะเอก็จีรีเสียลื้อนะเอก็จีรีวันนี้นั่งจีมั่งเป๋จีนั่งวันนี้นั่งจีมั่งเป๋เอนั่งปอดจีตอนนี้ตู้นั่งตื้อจงปอดนั่งวันหนอก็จื้อลอยอยู่ว่ามูเจลัวปอดนั่งวันเจ้าหน้าเจ้าอวลอยอยู่ว่ามูเจลัวปอดนั่งตรงนี้จะลอยอยู่ว่ามูเจลัวลอยย้อนลอยไปลอยเจลัวชิชิท่าจะอยู่ผีเซ็งกาจีน่ะเอลอยอยู่จีรีมูเจลัวมาป้ามาลีลิโก้ตู้เกาลัวน่ะตู้เกาลัวตู้เกาลัวเจนั่งตู้เกาลัวนั่งลอยจ้าลอยคือลอยตีโอ้มาเยี่ยเดียกูวิ่งเก็บทองเนาะเนาะกูรักกูตัวมัวตัวตุกูตัวยี่กูเทียนบ้ากูวิ่งเจกูเที่ยวลีมุ่งมั่นเต็นนอเต็นจูเต็นทั้งหนึ่งเต็นหนึ่งปุ๊บตาจ่อยโอ้ลูโอ้เหลี่ยเทียฮาลีนอลายอโอ้มันก็มาเยี่ยจ้า
ก็ฮอปโป้เนาะแต่ก็โป้เดี๋ยวกูเนี่ยเนาะเดี๋ยวกูตุ่มหมดตัวกูตุ่มยี่เนาะมาจะขอวันเนี่ยเนาะก็เดี๋ยวกูมัดเต้นหนอเต้นจูเต้นเท่านึงเต้นหนึ่งโป้ตาตัวตัวเนาะเจอเนาะก็จะก็ชิมว่าปัดเท่าจอดได้เช่นมังซ่อโอ้ยกูหมกก็ใช่กูจีนยอนึงไรอ่ะโอ้ก็ปวนเจก็เจปวดตัวปลอจะก็หายรู้เลยก็เจจีตัวปลอพันยันถ่ายรู้มาถกอยู่ถ่ายที่จะรู้เลยก็นะก็มุดต่อห้องน้านะก็ตีนเจอเจเท่าตีนเจอเจตามมาตัวละตาตัวโอ้กูตัวปลอโอ้กูตัวปลอเลยใช่ใช่เตลุดาร์โอ้นอบอจะก็เจก็จิ้มปลอยก็เตลินเจยงก็มีเหยียวก็เตะให้รู้แล้วมีเหยียวหายแน่ยออยู่เต็มหมวกเต็มเก้าเต็มหมวกเราเนาะหนังกลัวเลยซื้ออยู่เอาจิ้มว่าขึ้นมาตีเจโอ้เจ้าจี้เราตัวปออยู่เจตื้อลือไว้กว่าชาเลยซื้อเราอยากตื้อจื้อลือตาเลยซื้อออยู่เอาจู่เจ้าจะจงอยู่ตัวป้าเนี่ยได้จิ้มเขียซื้อมาโอเคมาเยียกูเต็มหมวกเนาะหนังกลัวคันตายันในเต็มหมังนะฮะนี่จีจวดชัวจักกูนะฮะเขาก็ไอเดียกอกกูว่าจะร้องจากกูเจลือตาเจนังจีป๋อนั่นนะย่อไอย่อล้อลุงนอชายเดียร์นอนอชายเดียร์ก็ย่อตัวตัวกูหรอแล้วย่อก็ยังเดียร์นั่งตัวตัวกูนั่นนะจะก็จุดเคลียร์ล้อนอเท่าไหร่หรอเคลียร์ล้อนอว่าเคลียร์เดียร์กูยังเดียร์นั่งตัวตัวก็นอไอก็ทงนี่เป้ามาหายเลยนอเท่ามาล้อจะก็ตื้อฉีเคลียนอมาเยียหายจอกูปนเนียนะล้อเคลียจอหายจอกูปนเนียนะกูมากูฉีขัดทั้งในก็สินะกูปนเนียนเจนจัวฮะโอ้กูปนเนียนวัวชักก็กลมโบเนอะกูปนเนียนรองชักก็กลมโบนะกูปนเนียนจีหลันต้นโยลิก็นะโอ้กูปนเนียนนะลูกกูลีลูกกูอ่ะไอ้กูปนเนียนนี่ยอเพนอเนี่ยจงลีก่อนอ๋อโอ้กูปนเนี่ยใช่กูไฮก็โยกูรู้ใช่โยกูรู้ละกูจงลีก่อนละเออก็เจก็เนี่ยจีเนาะก็กัดเตี้ยซะแน่ลุงน้อแน่เทียเจียก็อ้วนนี่นะต้องก็เตี้ยเตี้ยหนูเตี้ยหอดจีนั่งอ้วนนี่นะจีอยู่จีสีรู้เรื่องเขาอยู่เจียปนเนี่ยเราคงอยู่ไอ้อยู่เนาะกัดเตี้ยเนี่ยปนเนี่ยเจวัวลิกวัวเตียอยู่ตรอมวัวตัวใหญ่อยู่นุวัวปล้องนี่ตัวใหญ่อยู่นุนแต่วัวตัวอยู่เตวีเตงโยกอมวัวกินซีกินซอตัวใหญ่ตัวจ้าชูสีตัวมูลินดาโนละอาโอ้ฮักก็เชื่อเส้นจากกุปนียนะกว่าก็ชดเชยนะกุปนียมาอู้ลูกกุลิลูกกุชดเชยเนอะไอ้ก็ตีตะกัดเชยก็เสือก็ชดเชยจากกุปนียนั่นนายอแต่สิกูสาหายลูกก็เดียท้อก็เจียก็ตูจีวัดจีก็เช่าวัดจีก็เทจีมั่วมั่วเปล่านั่นนายตัวขัดจวดตัวตัวตื้อจีตอนเดย์ลอยจ้าตัวตัวเป๊ะจอดแต่ชงลอยที่จีวัดเปล่าลอยย่าลอยนัวหยกตัวขัดจวดตัวท้อผัดเปล่าผัดชีสนะตัวย้อนตัวมั่วกุชากุยชงนะสนะไอ้เจ้าชินเทียเปล่าลอยอยู่ย่าอยู่นัวผมมาเลยตัวนอนวันเดียวปล่อนะเจอยู่เนี้ยอยู่นู่นมาอุตโตอยู่อยู่มาท้ายที่ยอหายอยู่หอยตัวยอเนี้ยยอก็ยอหมวยยอใหญ่หมวยใหญ่ยี่อยู่หอยปล่อนอยู่เนี้ยอยู่นู่นเจอลินหนอเจอลึกเฮียเจอจำมุ่งอลาสก้าเฮียกูเจอก็ตัวเนี้ยตัวนู่นยอปัวอลาสก้าก็ขี้รู้เทียมก็จำต้นเดาคนนั้นยิ่งโชว์ก็รู้คัมปานีที่สี่ห้อต้นเดิมคนนั้นมันเปียกต้นเดิมอันนี้ชิฟงตัวกูน่าตาเลยฮะหายใจก็ตองก็ตัวเนี้ยตัวนูรอปาลาสกันรอนั่นเองก็จุ่มโปรโตรเนี่ยขอนอละมามาเยียนะกูให้ทุกข้อแต่กูติดชิเพลิก็อย่ากูเพลิก็มากูให้ทุกข้อนะกูจึงชวนโตอย่าอยู่ฟงก็เลยฮะก็เจนะอย่าก็จีเจนะกูให้ทุกข้อแต่กูลางานก็โดต่อ iOS จะเตรียมบอกน้องลูกชงตัวบอกน้องลูกชงก็จิตเทเชนะเจก็มาละกูให้ลูกก็กูจิเพลิก็ละกูจิบ้าฟงหนึ่งซะนะกูมาจัวลูกชิหายโฉหัวจัวนะก่อนลงเป่าซะกูจิยังฟงหนึ่งก่อนหนึ่งป้องเจป้องหมวกกูป้องเนี่ยป้องเจลิก็ละ
มาก็เจนะอุทาลีนอนะลงมุนสีนะจะเนี่ยจะสีนะเอกูฟาลูนอตก็ซื้อไอ้งาก็ชอบเลยสิกูสามาอยู่คนสีก็ซื้อเนาะแกเวเตียก็นะย้อนๆนะก็ฉีดเอาย้อนๆนะกูย้อนกูก็มุมกูเจมาพามาลีตู้เข้ากูกูเจนั่งตู้เข้ากูตู้เข้าโซเล่นโซตูตู้เข้ากูจอแฟนเพลนแฟนโซเฟซบุ๊กนอติชีเนาะโอเคเจมาเยอะก็มาเทศดาลูยอก็มาเทศดากันเจียก็เปิดจุดตัวเปล่าหรอจะก็เทศดาลูวันนี้ย้อนอ่ะอย่าก่อนเจี๊ยก็เปิดชิปปอเปิดตัวเปล่าหนังก็ตัวหนูก็ตัวสีอ่ะก็ตัวสีเนี่ยมาพลูใช่ปะตัวเปล่าอ่ะอย่าตัวเปล่าหนังก็ซอดด่านะมารอก็ตัวหนูก็เนี่ยสีนะหนูก็เนี่ยสีเหตียสังก็สวยกูเปิดปะตัวเปล่าอย่ากูเปิดตัวเปล่าหนังก็ป้าให้กูกับกูซอดด่ามานะมาย่อวันนี้ย้อนอ่ะก็อย่าตัวตัวไฮเปย์จะตัวหัวตัวจัวตัวสาสือตัวอยู่ทู่น่ะก็อย่าตัวสู้ต้นจัวเลยน่ะก็ไฮโตเป้ไฮเตียกับเป้นุ่นนั่งจีจงนี่ลัวกับเป้ซ้ำมือไฮลัวก็ไฮนี่นั่งโตเป้อุ่นเต้กูเทียนนอแล้วเทียนนอแล้วเทียนมอสซาตโรกูเทียนถากก้อน่ะว่าจะก็เจอดาวลัวเออเจดกูนี่ไฮน้ำมันนี่ปัวเออก็เต้พงเต้ยืเทียนนั่นนะฮะโอ้ไฮดีนอสตุกอสเนี่ยมูปัวก็เตะปงเตะอยู่เทียนะนะฮะปัวก็เตะซึ่งเตะใจเทียนะฮะใช้ปัวก็จะซึ่งใจตัวตื่นอตัวเต๋อหัวจัวไฮเทียมาหรอก็ป้าไฮโตรมาป้าไฮโตรก็จ่อว่าพงอยู่สองหัวจัวเดียนตรงนี้ก็ไฮดีนอปัวไฮดีนอตัวตัวเนี่ยนะมาเยียนะซึ่งใจปัวเป๊ะเฉดเทียนะมาเต๋อลินะเต๋อพลูตัวไอ้กูมันตอนนี้ไฮมาหรอซอสทัดไทยก็กูให้ดูก็เชียร์ซอสจะจดด่ายอดการจงให้เตรียมว่าอัปเดตตัวเมนูก็ขอนยี่ขอกวนเสียตาเลยซอสดัดด่าที่โปรเปอร์ตัวตาเลยซอสดัดด่าเนอะไอเนี่ยนะขอจอดตัวเนี่ยนะว่าชกขี้ตานะไอซอสดัดด่าแม่ว่าอยากขอจอดตัวชกขี้ตาเราจึงเพิ่งด่าเลยโอ้ก็มาเทียจังตัวหมดจวดด่าเลยฮะชิปซ้ำหมดเลยตัวต่อหายก็ท้าเลยตื่นท้าโตชิก็สักท้ากูตุนอนนะโอเคกูตื่นจังตรงตาแล้วก็ชิใช้กูคอฟฟี่นี่ก็ซาแต่กูหล่อหล่อเฉยเฉยกูจวดจวดเลยก็เจ็บกูจวดไปยันเอาจวดต้นเฉยเฉยเนาะไปชิตรงนี้เนี่ยจวดเฉยเฉยเนาะก็เฉยโตจวดโอเคไอ้นาเตี้ยน่ะนาเตี้ยนาเตี้ยสิชินาทีน่ะกูไฮลีโน่นะกูไฮโตก็เนอะกูไฮโตก็ยกกูไฮลีโน่จะก็จิตเจ้าเชียนะยกก็ยกจะกันตัวกูถ่ายดัวเนอะเราเจก็ชอบถ่ายตัวโชว์ยูทูบเลยก็ตัวนะไอ้ก็กีก็ตุ๊บเนี่ยได้เตี้ยไอ้องค์การหนึ่งล้วนนะอันหนึ่งล้วนอันเดียวเวียก็เจตัวเราเปรย์ไอ้มินิโซตาเนอะกูมาในโลกถ่ายเนอะโอเคพอยอเตียก็จิตเจ้าเชียลีจ้าไอ้กูเจก็มอดงเลยกูเจเจ้าก็เจนั่งจีหัวหวานก็เนาะก็จิตเจ้าเชียนะเราก็หูตัวเจกูเราโตมาจิตตาช่องเดินเนาะเจเราเจต่อยูทูบกูตัวจิมช้ากับตัวยูทูบเลยเนาะให้ลูกจิมว่าไล่พ่อจ้วงเลยนะกูจิช้ากูจะพุ่งยืดเลยใช้กูยังนั่งเซ็งเจเลยใช้ซึกูจิช้านะยูจิย้อนเลยก็กูเย่หมูแต่สิกูหมูก็กูไม่ได้เตียนหาน้อยย่อโอ้ไอย่อจากก็กูนัดเตี้ยหรอก็กูนัดเตี้ยตัวอือหมูป้าหรอวันนี้ก็เนี่ยจีก็เนี่ยจีหาจีหัวสังตัวซะละโอ้ตาจื้อจ่อปนเนี่ยนัดเตี้ยมายันเต้โถย่อเจมาเตี้ยนัดเตี้ยไอจีนึงเตี้ยจงเกอซะไอก็จีนึงนัดเตี้ยนายกนัดเตี้ยก็เตี้ยจงเกอนักเก็ตก็เที่ยงชัดจงตัวโอ้มันก้ามาเยี่ยก้อนเชียงเหนือนั่งเจียก้อนนกขันยนสิก้อนเหนือชัดจู่ย่อเออตาจึงเยอะสังเออก็ปวดเจียก็ปวดเหนียววันเดียวเยอะก็ปวดเหนียวก็กูตัวไปก็เนี่ยเนาะก็กูหาเตี้ยตัวนอไลจ้าวัวตัวกูเยอะกึ่งเจอน้ำมัวเชื่อเตะเถอะ
打针打针打针哟，你也不得点。但是过去多晒过大油土了，这了嘛？就多晒干净还得用去抹个绿了，然后个火清脚的，个绿出头哟。có bố cái chai cơ rồi nó có cho cái đào có hai tiếng có chơi thế con chê hắn lá dò họ cũng mà nhiệt tuổi chán chê chứ họ có mà đi con chín chê nó lá dò dùng chín chê ta chỉ một bố đồ má đồ sủa đồ America mà dùng chỉ chơi quá ta chỉ dùng trò dùng nhá dùng nùng nọ dùng trò dùng nhá dùng nùng một bố đồ nó là ha ô dùng chê là trong chê chú sẽ chơi chơi hai luôn cứ tin đang chơi thế tiền cô tiền mua rồi cô hai tuần này tiền nhiều chân chê ó giờ dùng chê dù là trong chế chú trong dù cứ dù ti trong chế chú chê dù sao kiên chê nó chẳng chốt đế hẳn rồi cô hai tuần này rồi hết sao nhìn chê chê là chê là già giờ có chuyện chê là có phát nhận chê đi thông nì nó chê vô to hết có sao chê đi mãi dìa rồi cô hai nó tuần này chẳng có chẳng mua rồi do quan trọng dù nhá dù nô nhiệt thiết gì này chỉ dù là bị chơi tiếc dù là vấn năng ít tiếc sư dù nhá dù nô thầu dù vấn năng nhỏ ấy dù cứ tao nói tao học sao muốn một pro sao cho chán chê sao muốn dù tên nhá tên nụ cho nhụ đó thầu dù là bằng ngũ chỉ tua dù nhá dù nô thì là tụi tôi bảo dù giống á cũng hay đi nào tuần này đó giờ chỉ tôi bảo dù giống như một cái trái chia là gì ta chỉ dù nhá dù nô thì là tôi sai tôi qua dù dùng một bông mận đồ dùng một mao mận gang dùng nhau dùng nồi thiệt tôi hãy là lụt đồ dùng tiền không mỏi dùng chơi mao là thiệt chơi dùng là cứ tin năng cha thiệt trồng cỏ trồng mùa chỉ hay cho nhau lọt tê thiệt nhau lười thiệt chờ hiện giờ các trồng phải được bây giờ chỉ chế và bây giờ tao bây tụ ba năm lo để bây tụ ba năm dùng đồng đô la mỹ à dùng ba năm rồi chỉ học tê đan lâu hay sẽ hay kỹ đồ tê đan lâu là là dùng cái chủ tao hay dùng cái thiệt sắp ô liên tới các chỉ chỉ được sự đại sự sau ô liên đạo cử chỉ bố các ô liên gia đồ đã lâu lâu, chư sinh mà càng giàu thông niệm sky những hạt linh đạo thông thông niệm sky tế bốn niệm ha, giờ yếu tố niệm chỉ chỉ nó cho đã lâu lâu yếu ở chỗ đó thì sau ô liên có liên có cử chỉ bỏ rong là bốn niệm giờ ô liên gia là yếu hàng lo yếu thì tế có cử chỉ đó có chỉ phong có nó chỉ còn tế nó, có yếu chỗ là chừng đi nó chừng đi nó yếu sau ô bao đồ yếu nhá yếu nổ, u nói tỏ dù nâng dù nụ dù tù đá lô lò dù tè rạch gì nè có chữ chí sáng đờ có nhìn mùa có sáng đờ cú nó đá lô nè có sát chỉ sát tù xe cú mà chữ chí bú nụ nó đông có lò cho tà chế yà chủ tiệc có nền nè ra nó chỉ tàu nè cú chỉ bú có bó lên nó đông cú đá lô nè đá lô chứ chỉ mùa chờ tù uôn nó nè cứ tì nâng trà thế chồng cô chồng mùa xa đờ nè thế này cho chí chế nè do khán chồng sốc bó lô đồ dù cho đã lâu rồi nhá rồi nụ, rồi nhá rồi nụ, rồi qua lớn mà qua tôi rồi nọ nè, rồi nọ thì lì giò nè, tết chơi tết khổ có, để cụ thả lì nọ nè. Nơi cụ sài ta nè, chè do có hiện đâu cụ thả kia, để có thì do tao cụ chùa lù tít tia nó là hù tao tặng chay, ok, tao tặng chay cụ nhóc đâu bể xem thầu nó nè, cụ tụ phong chè nhóc đâu cụ tụ facebook nọ, để có sai nữa nó là do sai tao cụ tụ phong tao ta la nè. Ê có một sai rồi rong, ê có một cụ tụ phong nữa na cũng bị bí gì, cụ chỉ trong đấy có, ê yo yo nó nhớ sẽ to nhớ ở YouTube nó xí na, ê chính đâu bắt nhiều vật tế, chính đâu bắt nhiều cho xa, chính đâu bắt nhiều đêm long sai, chỗ yo thì hai YouTube thì hù phong một thả lòng câu tìm lo xí na yo, thì cụ chỉ không nên đó, thì yo có yo tân chỉ cú, nó thì có chủ tao hù tao thẳng chay đó cú đó, ê cụ thế thì không, sai lúc chay từ không, ê có mà tân chỉ cú, sáng hơn có tụ bọn nhỉ hai lý nó lại giờ có tàu sai lại có tụ bọn nhỉ thì giờ cú yếu tuốt bệ có chỉ có cú chơ tụ sát tông nhá tỏ phim bú là em sát tông tỏ nếu lúc kia khứ có hô tuốt tặng chai có bọn nhỉ khứ khứ giờ cú sáng chí có bọn nhỉ yếu chủ hô tặng chai nó lại giờ shit man cũng một cú bón nè, cú nè tặng chai nó co, con ngon nó cú cha bón nè, nó cú bón nè cha mò mò xe thế hả, cú bón nè cha sa pha lù nó co thế tia, ô, đã chăng rồi, đã chăng, ấy cú tiêu mò co gì gì nên là thế co tiêu mò cú chờ chờ ấy co chừng, co cú tặng chai chỉ co thế nào hả, yo,
รงขอกูยอดได้สู้เทกวัวชิวจะเนียนนังเหลียยอยอกูยอดจะนังเหลียเจกูยังเถียเกก็สัตว์ต้องเจกูหูตัวเกเจกูยายเตะให้ไม่เยอะก็ปลงเหลียนะอย่าก็ลงหลีนอก็ตัวตีลูกมัดผาแล้วอย่าตีลูกหดเที่ยวเนี่ยนะ holiday inn เนาะห้องนัมเบอร์ลีนอไอ้ก็นาเตี้ยเลยก็หายตัวซะเจเอือมาโอ้โหคงอุ่นชับเปล่าตาเจก็รอเจก็ยังรอสังอุอีอุอีโอ้เจก็ยังใช้สังชิมว่าปังสือลีทองนี้นะยอก็ตรงนี้มันก็จุดตามามันดูแล้วหันดูนู่นแล้วว่าจริงเชียวก็ยังมัวปลอกดูก็ได้แล้วมากูยังหาเตียนเจ๊เกียร์ละก็ปอบหาเตียนตัวน้อยอยู่ตัวได้แล้วล้อว้ายก็ตัวหนึ่งก็จริงยอดตัวอยู่นะนะเจ๊ก็จีเจียเดียมายาก็เนี่ยจีจีเจ้าน้อยนะก็เนี่ยจีตัวเตียนนี่เราประทานเลยว่าปัตตานีอยู่ปอนี่เชียร์ซื้อวู้จะต้องนอกเกียร์ไอปอนี่ยังมัวปลุกเลยตื่นกินแล้วปอนี่กล้าซื้อชินนั่งน่ะตาจึงหรือตาจึงไอกูจะต้นจิ๊กก็ให้ลูกก็จึงหมดจีนะหรือนู้ก็จึงหมดจีก็มาจอมมองอ๋อให้ลูกก็แล้วหรือนู้ยังก็วันนี้ไอก็เนี่ยจีซึ่งซึ่งเฮาน่ะหนูจีการบวชตัวก็รู้นะเจก็มาจอสอจอสอหัวจัวในตรงนี้เราต่อเราต่อมาก็มาเตียตรงนี้เคลียร์ก็ถูอือชิชิเจอเจว่ากูเนี่ยซึ่งเนี่ยจีซึ่งเนาะติดตัวเนี่ยซึ่งเราเคลียร์เลยก็ว่าเมื่อกูสอต้องก็มาหัวตัวตั้งใจต้นชีกูอ่ะน้องก็มาจอสอเนาะหายาเตียแต่ฉันน้องเจเคลียร์ก็เตียตรงนี้ไม่สนใจมาแล้วจะปั่นเนี่ยกูเตะตู้เตะย่าติเตะนะกูให้ลูกกูตื้อชิมูให้ลูกลวนชีมุนเจียนจงแล้วนะแล้วให้มากูจึงเจติเตะจบปั่นเจด้วยซะนะพอกูให้ลูกตัวแล้วเรากูจะให้สุภาพตัวกูเตะตู้เตะย่าซะนะกูตื้อเชียร์จันนั่งเอเนี่ยจ่อจิ้วปุ๋ยชิจงเอก็ยาจ่อสอให้เดียก่อนกูหูสัตว์ต้องตัวตั้งใจตัวก่อนนะโอ้บ่กูจัดใจแท้ฮะอย่าจีโม่ปั้นจีโม่จีนะมาเออกูถ่าเถอะย่อมันก็ให้กูให้ที่ให้ทองนี้มาเนี่ยตื้อตื้อเจี๊ยดทองสินทองนี้มาเนี่ยถัดถ่าลงโก้วันหนึ่งย่อจะน่าจะจะจีถ่าลงโก้มาจะจีนั่นที่จีจีเจี๊ยรถถ่าลงโก้แล้วรถปูตัวเจี๊ยเจี๊ยเทียรถเทียรถจื้อหือตัวรถโจรถยีรถจะถ่าเนี่ยก็เนี่ยจีนะจะจู่จะตกก็นะก็จู่ตรงหนึ่งที่จะโป๊ะถังลงก็ที่เจียก็วัดเอาดีนะลูกเนี่ยตรงนี้นอนนะไอ้เคลียก็โป๊ะจะเกี่ยววันนั่งวันนั่งรัวจอมวันจีหยีมาลุจู่รัวป้าเนี่ยข้อเตียนจีปุ๊วันนี้นอนโตอยู่นั่งอยู่นู่อยู่นั่งอยู่จ้าก็นอนนะเจ๊ชิลาลูฟ้าเจ้าเกินนะตัวก็เนี่ยจะข้าฟ้าด้วยหรอฟ้าตาหรอฟ้าเทียคนได้อยู่ยอมหัวใจรั่วคนได้อยู่เราหัวหายรั่วจะหายกูจะหายก็รุ่นหนึ่งทรงชาติกูเราก็มาหายก็ทรงชาติกูเราก็มาหายก็จะเจทรงชาติกูเราก็มาหายกูโอเคก็รุ่นหนึ่งเพอร์เฟคชาติกูก็มาหายกูก็เจหนึ่งทรงชาติกูเราก็มาหายกูก็ตุ๊บป้อนเนี่ยนะเจชาติกูก็มาเลยหายกูแล้วโอเคก็จะมีตู้มีหนวดทรงชาติกูจอก็มาเลยหายอ๋อเขาอยากกลับไตก็ย้อนนั่งเอวัดชัวเทียก็ย้อนนั่งตื่นเชี่ยอยู่พอแล้วยังก็ย้อนเต้นตุ้นนั่งเอหมู่วันรถเตสานอวันก็ซื้อเหรอย่อเตียเต้นนี่ก็เต้นในหมวดที่จีจีเจียก็เหรอที่จีจีเจียจอก็เต้นนี่ก็เต้นในหมวดจังมอก็ตัวใหญ่ตัวสิเตียนี่เด็กเจก็จีช้อเหรอหายลุงจอกูโอเคก็เจ้าหมดทัวโอเคโอเคกูเหรอเต้ก็เหรอนอนแล้วก็เตียฟาลูจอกูกูรุ่นนั่งอยู่จูรงชาก็รู้แต่มีตุ้มอยากกันดูเชี่ยชาก็จ่อโอ้เมื่อกี้เจ้าเจี๊ยชาก็มัวเนี่ยชาก็มาตัวหายก็นอนไรอ่ะโอ้ my god จะมาเยอะจ้อใจก็หายนอยากก็หายดูกุ้ยลังสิเลยอ่ะยังมัวใจเนาะหงเดียดเต้นอ่ะดูโซยูทูยังหาจุดต่อไอ้ป้าเคลียจอดใจในยอดขัดตัวเนาะก็ป้ามอสาตัวกูกับกูปอตายยอดเตียงต่อยุทธูเนาะเจ
经莫家里头那些姑妈你去老海了嘛咯，姑妈我一写去了他就吐了哦，哎八莫多呢，天内了头八拿了八三老龙的招牌衣啊，哎，你呢？你叫你要得去了做呢？你叫多姐姐同你，你弄那个主动插同你呢？你弄嘛也还哦？你弄那个主动插同你路？你这插同你，莫你也插同你，你嘛多啊多同你了啦？你拿了咯？嘛也要包括带，嘛也发着路那都同你了来？就要你那姐那个刀。你做你弄那个做融洽嘛也，露天融洽同你弄那么多钱嘛也饿了的，同你必须做灾难的。啊，你讲多讲才有多鸟，对起了做你多给同你背呢，有行动，够啦，够多姐姐同你的啦，跟做够弄那个做融洽同你路，我话我这老茶都给正这茶同你，干嘛多多同你了啦？啊，还要搞寂寞给挣钱，寂寞玩么钱，寂寞练么得，我能去融洽同你，早都能多同你了啦，买烟还你拿啊，但是古马海中买烟啦，搁早在古时间啦，要但是搁等我，搁等要头头人头，工作人头路能去用的古路，要古海老草高，古海高啦。高要我你包括大个要做节制个药啦，都得了得结果，都能用骨骼都不害啦。嘛骨，昨次骨还高呢，这骨还你弄乜嘢啊？骨断些高，我打哪里高是骨可以我老了，嗯，骨我打哪头啊爬啊顶个啊爬狗，也到啊爬狗一，我到么有了脚的狗胸个，骨还得高，骨落打哪热闹呢？落打哪得正热？ฉันนกอะไรนะรู้ตลาดเยอะไหมเยอะก็มุดสอดตลาดเปรี้ยตลาดนกอะไรนะรู้จอดเนาะมุ่งจะจ้องเยอะก็มุ่งเทียรู้ตลาดรู้ว่าเดี๋ยวตลาดวินัยนะเออเจตุจื้อแต่ฉันน้อยคอยตุจื้อที่เป๊ะไอ้กูมุ่งมาตาเจรอตัวตุที่เป๊ะรู้ตลาดจังย้อนนะกูว่าตัวเก่าเชียงนะเก๋กูรออยู่เงี้ยอยู่กูเนาะยังในตัวป้อมมุ่งอยู่เงี้ยอยู่กูเนี่ยตลาดชาวปัวตอกกูอยู่ตอกานึ่งลีอีส่งตัวเจกูอยู่เนี่ยอยู่กูกูเลยอยู่เนี่ยอยู่กูตัวอัลส่งน่ะเคเจียน่ะเจกูมาลีมัวหรือยาเลยวันน้อกูให้ดูก่อนก็เดี๋ยวก็กูรู้นั่งยองช่างก็รู้กูมาเปลี่ยนก่อนน่ะกูมัวอัลเจกูรู้เจป้าเจล้อเนี่ยน่าขลายน่ะมีตัวมีอยู่จังเนี่ยเป๊ะเกี่ยวกับป๊อเออเจกูมัวรู้เจยันดาแคลิฟอร์เนียนัดเทียวันน้อยโอเคฮะเตะอาเตะน่ะเจกูมัวยาปล่อยชีได้แต่สิกูมัวตาเลยแต่สิน่ะกูช่วยท่าล้อยาอีปวดตัวอยู่ที่เอกล้อลีล้อใช่ไหมยาโอเคกูรู้เจกูย้อนแต่สิน่ะมัวตัวเอกเทียดอรู้เจเป้ฮงปือออโลหงนาชาโสนอชาโหมัวยาเฟเนชติชิมัวอีโลหงนามัวซิงมัวโตเย็นมัวขาจูมัวฮงปือติชิร้องร้องติชิจ่ออีเจซิงเกิลแฟมิลี่ย้อนวัยยาอีตุมีหนวดโอเคกูรู้เจนะเนาะย้อนเจนะดูเรามุขนั้นเดินเดินฮงโมยาโตนาทีสุดโอเคย้อนตีจันกุลเจนะย้อนตีจันนั่งว่าวันนั่งสืบลวนย้อนจะมีการเดินย้อนสืบกูเขียนในตะตุกก็กุลเจนั้นตรงกี่ย่อ $5 million โอเคนู่นน่ะกูมัดถ่ายตะตุกก็กูมัดจุกกาหายก็กูเขียนตะตุกก็เออกูมัดจุกกาหายก็เกียอย่าเล่นนะกูเทียจีนชายก็มากูหายนั่นก็มาเย็นนะกูเตะนั่นก็กูรู้นั่งกูตื่นแต่กูร้องตะตุกก็อย่าเล่นนะนะเจกูจุ่มมัดใจหายก็ย่อไอ้ก็เป่าเลยเนาะนะหอหายซอกหอเก๋ก็ฟงกูเจกูหายตรงก็หายเดียก็รู้ลื้อนอชตอกูรู้ส่วนเนี้ยส่วนเรามาก็มอก็เตียเจอว่าเป่าอันดูดอกว่าเก่านู่นนอหลัวเตี้ยเราหายเดียหางนังมอหางนังจีก่อนจีกูเจกูหายตรงก็หายเดียชิจงลีส่วนเราเนาะนะเรานอมาก็จะตุนดีหัวเล่งหัวจังเออ
莫个路线论住，只么能把来搞嘞？个要住塔古的，个要住扎车子，个要住龙个都接白色，个要住车个只给大色，个要住龙个都接白，我们大地大车，大罗沙孔多多个个只田野，我们乱跑，个路只莫那崩路那，个只只建路那木，地车也只好个，个地崩地有。có thể sẵn tế dễ dễ trị hữu có lỡ bấu có lúc kê nụ nọ dễ thiên nhiệt thiên rõ mà có lúc kê bầm bò hấu có lúc dễ lúc rõ nè thì có thể sẵn tế dễ trị mô cho cả hai có lỡ thả dễ to tỏ lỡ chế ta xin nụ nọ dễ cũng mô có xá đồ hốt chua kìa vì có chữ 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 nơ có chữ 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 có thể lì tốt ua xế ô kì nên nó đồ hốt chua chị nuôi nó có uống được cái nhát cái nuôi chị mua kiếm bạc cái khẩu chị mua tuần hàng nén là hai co chị nói là chị đủ thiết chỉ thông đi sky nó lọt cho khía co thiết khía co lúc công lúc bị có tờ đâu hết chùa có cho cái phê mua một đa ý trong này chị mong nó chỉ tàu nhau lửa tế chờ đa nhẹ đa chia đa hay tiếc cả xa tế không tốt được co ấy có muốn mua tàu nhẹ có mà xa mù chia to lên nè chua cổ nó coi những chuyện quấn chê coi chuyện đan từ nè đã in nút rồi in nút đã in mỏ rồi in mỏ đã in lì rồi in lì coi luôn chê mua mà thiết chơi to thiết chừng chừng nhau nâng đã nâng chỉ chỉ chia mà giờ ra nó của chừng hai sao rồng nè của hai đứa con giờ nút từ của tờ có tụ cứ lý cho nét tờ kia nè nó nét chọn tờ to phong kia của sản sa kia to trò gì của hai đứa con thì có luôn chùa nhót trở nên của đại đền nhau họ có tổ chí sân hơ chỉ của tổ trở nên bề muốn để chỉ có chỉ ấu của hai nào đồ nên á khi mà mang được con đó trái gì có hai thì của chỉ tóc khi con đó nè nô nô mà của chỉ già con đi nè của hai đứa con ta chỉ của thả ra nó chỉ thả đôi tết chầm lòng thả tôi đồ con nó tết gì còn nên tết sân tết gì dễ cho máy gì biết thả đi nó cụ thả đi nó mỏ mỏ có xe có yêu chủ sao một chỗ máy gì có máy gì cho thiết ba máy gì cho một chỗ máy gì tôi cứ lý cho như mình lòng nè có máy gì tôi cứ lý cho đom lòng thiết cụ tư xe máy gì tôi upload được cũng ta nè tư xe máy gì tôi upload được cũng nô nó tổn tê giờ có chỉ tôi thả cú lỡ chỉ cho video nó cho tôi hồi YouTube đi nó giờ có xa hay thì thông đi chế của cho video của nhông có hú tua nó của thả sư nè chế của những mua kế mua chai thế của những bố kế bố chai cho chỉ có nhông có thỏ chế của những chơi chơi chế cái của li nó chủ yếu có nhông có thỏ có cặp bố có tụ khen cái của mà li chế của cho video của hà li nó đúng có sư thế chỉ là nốt từ có tiền đâu chỉ nhau chế chứ câu có hai của hai cho luôn nó tôm chó có móc có thùng lỡ có phong kia cũ chế có lũ gì lũ sầu có lũ dúa chế nhót trở nè của đại đền dâu có yếu chủ trí ua chỉ nói chung nhó thế nè của hai măng măng nó có tụ mày gì nè ok khi mà măng nó có họ có tụ cứ lý cho nè có tụ cứ lý cho chỉ cụ tư xe thế nè có tụ cứ lý cho và con địa tôi sống trăng tờ ở trăng tờ nó cụ thiết hữu tôi nó cụ thả chế cụ tư xe thế nè cụ tư xe có thế tướng xe có tụ cứ lý cho thế nếu tôi như mừng tôi upload được cũng nè nếu sao tôi upload kỳ từ nên như mừng tôi thiết coi như mừng một thế như còn đón tàu đó có tụ cứ lý cho upload nè quân năng nhót chết chùa chết chắc có tụ máy gì con nào mà đa chẳng muốn đa lô tê sợ muốn đa lô tê ta chỉ sợ kê dùng một thế cứ lý cho chỉ chẳng chùa cực kia tôi lô tê chờ nó có bỏ lên từ upload tàu nhẹ năng chùa mua nhẹ mua dễ chỉ cho là vừa chết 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 rồi có thể tu tê kia một cần đau cần đau mua nhiều ở nhà chị ba có lúa chua lúa gì cho là chơi có thể kể là của lúa có mua là mua lúa có rong tua à chỉ cho là promo chỉ cho tôi khu sân à có lúa tê có thể có lúa ta là mua à khổng rong quân nó có lúa là lúa lo lo rong tua ba ở nhà chị ba sao nó bên nhau hôn địa tê nó nè giờ lần từ ở là ở lúa mua lúa lư là bỏ hư promotion advertise yêu thế cái là cái lúa chứ cho nó thế lý do cho cái bát chùa đôi cho cái là lúa lọt tàu
哎，别要么我包着有伢有弄呐，我搞半夜半夜挖去了，那，哎，就有点夜间挖去去，搞啥事？不包咋么？打哩打，嗯，这给打那叫，我能叫这么打了？搞多还多姑那个呢，还得姑嘛呢多，啊，收多几个，姑嘛呢，莫个还赔还给还这种，搞得路搞多还多姑那种赔差款的那个包。ก็ตัวหายจะน่าดูกูหายดูก้าแต่กูจอก็จะรู้นั่นนะกูต้องมั่งก็จะรู้จอดูหัวจวนเตาเกินเกาหลีเลยแต่สิจอดูริงจริงก็จอจึงยอดต่อสอสื่อที่จะออกข้อ channel สอสื่อที่จะออกจะกว่าดูก้าแต่จังก็ไม่เงียบเดียร์นี่จะกัดเชยในจอวิดีโอดูก้าฮึเออก็เป่าหรอบ้านนอก็เชยเชยไล่จอต่อก็ตัวเฟซบุ๊กจอก็ละไล่มาเออก็ถ้าตาเอี้ยสมองสิมาก็จะชิมว่าเชยมาต่อก็ละทำมาก็จะเรียนแฟนเนี่ยเราขอจ้าขอเจ้าอะไรเดียร์ฮึไม่เยอะก็ไม่ยงเกอร์ย่ะอีจอกขวก็ยังเตี้ยบาตัวมก็รุ่นยังย้อนหนึ่งเก่าฉันก็จะป้อเออก็เนี่ยกขววันหนึ่งย้อนอ่ะก็จิตตัวตาลุงหัวจัวเป็ดตัวเทียบเป้าก็ก็เตะปงเตะอยู่เตะสังเกตตัวเทียบปอกก็จิวเผาโอเคก็ลุงกงไม่ยอมย้อนต้นต่อจอดตรงนี้สกายฮะกูนู้ก็ใช่ก็หายเตะนะจิ้มว่าจังกูหายลุงเนี่ยหายจะหายจังก็ตัวย่าตัวนู้นนะก็ตัวกุลิชานะสายจะนอนเดาตัวปอเท่าอันเดาคู่เตะต้นยันเดาคู่เตะนั่นน่ะไอ้ก็จังหายเตะจิ้มจังเลยจ้าก็ตุกุลิชาอย่าตุชัวก็นะก็ว่าเป้าก็ตุกุลิชาอย่าตุยัวก็เงี้ยก็ว่าเป้าแต่สิจะเกิดก็ตุกุลิชาจะอย่าตุชัวก็ว่าเป้าก็ตุกุลิชานะแต่ฉันนึกตอนปล้องตรงตัวตัวกูนะหรือตัวหรือมึงเกิดชั่วตรงแต่กูนะเหรอกูให้นะทุกคนก็ยิ่งมันให้ก็ตุกุลิชาหูดักต้นสีตัวกูมั้ยหรอก็หูโกรธหรือตอนนั้นตัวกูมั้ยตัวเหงื่อสีมั้ยนะก็ตุกุลิชาจะกวาดก็เดี๋ยวซาซาซอนเรากูจ่าเนื้อไหนลายเส้นเป้าเจ็บหนึบพุ่มพ่อนั่นละมากูหายมั่งมั่งเราก็ตุกุลิจอกเกลมาก็ตุกุลิจอกนะขี้เงี้ยสินะก็ตุกุลิจอกมันช็อกหัวสินะมันอดตกหัวจีก็มันเดียก็ตุกุลิจอกอย่าอดก็ตุนูมาเทียโตสินะกวายดูก็ตุชื่อหรอนะเนี่ยก็ตุฟงก็ตุนูจะก็ตุนูหัวจีจบล้อฮะจะหัวจีมึงตรงกว่าจะหาจุดโต๊ะก็เน่จะเกิดจะก็จีหลอนยงสุดเน่ท่านี้มูฮ่องดูตรงจุดเลยนะเอ็กก็ตุกุลิชอบขี้เงี้ยเด็กก็ไอ้ตู้จีมอดอะไรเส้นมูตอนขอขั้วมอดจุดเลยนะไอ้จังกันเดียตุนยาลาตัวสุดนะก็ตุนเจมัวมาอีกก็ตุกุลิชอบขี้เงี้ยอย่าก็เนี่ยก็กุลิชอบกันนี่ปลัวกูนะนี่ตัดจ่อเนี่ยนะเทลียูก็ชัวก็มั่วอ๊อบไปปัวเราหนึ่งที่ว่าเขาหรือตุ๊กก้อนะก็แบบป้อจำหมดทั่วรู้ก็ตุ๊กลิชอบนี่มาเที่ยวจังๆขี้เงี้ยอย่างก็ตุ๊กลิชอบผมหมดสีเลยว่าจะยังมูชิมหมดสีจ้าเคลียร์เลยจ้าเนื้อก็ตุ๊กลิชอบนั่นชัวเต้าใดดาวเกิดเดียกลิชอบซะนะกว่าตุ๊กนะยาก็ตุ๊กลิชอบนั่นยาใช่ยาเต้าแดงดาวแต่กลิชอบไอ้หนึ่งตัวสู้ขันยงนักกูซึ่งมาช้อนหนึ่งปัจจัยยับปัตตอกูลูกปัตตือเลยไอ้ตัวกุลิชอบเกิดตัวกุลิชอบเนี่ยหมดใจหูตัวหนักกูถานนะขี้เงี้ยจุดขี้เงี้ยนะตัวกุลิชอบก็น่าหยอกวันเดชเปลือมกุชาวีเดียวนะซ้ำนึกก็ตัวกุลิชอบก่อนหนึ่งฟงกุนซีอ่ะโอเคปนฟงกุนซีก็ตัวกุลิชอบก็กุนจังโตก็น่ะมาเยี่ยก็ชัดจั่วนะก็เป้าเดียนย่ออินเตอร์เนชั่นแนลย่อ national นี่นั่นน่ะอิลูสเตทอิลูสเตทน่ะก็ตุกุลิชอบก็ได้ไลเซนตุจิลาเขาตุจิลาต่อเนี่ยนะไอวาตัวน่ะก็ป้อจวนย่อตุลาชิตามุนต่อวิสคอนซินเดน่ะก็ตุกุลิชอบก็จวนย่อเขาลุเนี่ยเนี่ยนะทวินซีดีก็สินะมกวาจีก็ยังมุนเดียนตัวฟงกูโปกาฟเนี่ยก็ตุกุลิชอบมาตัวเกเกียนะก็ตุกุลิชอบก็นะจุดมันจะการเขาตัวตุกุบนานอเดน่ะฮะโอ้ปงเจมวนรอดชับเปล่านะก็ตุกุลิชอนะตัวเนี่ยนะส่งโล่รอเฟิร์มนะยอทัวปลูเตียส่งโล่นะกูจะรู้นะกูไฮเกลูกก่อนนะกูจะทงนิสกายเกนะก็จิตทรงเชี่ยก็ฟงกูอะส่งโล่ก็ตุกุลิชอก็กูนึกว่ากูตื่นเสียก็เตียก็ป้าตัวเนี่ยนะก็ตุคลายนะไม่เย็นนะฟงกูก็มาปลูก็วัวตัวแม่ก็ตุนเจมวนก็ไม่เนี่ยนะส่งโล่รอเฟิร์มก็มาตุกวาจีก็จิ้มใจหูตัวละกูน่ะจิ้มตัวนายสันเขาตัวจ่อใจแล้วก็หูตัวละกูน่ะก็จิ้มตัวตื่นก็ติดเต้าตัวละกูน่ะก็ตัวสับต้องนอนยันเด็กกูที่ชีน่ะก็บอก
เออหนูน้องก็เป้าใจแล้วย่อก็ตรงยอดก็ฉียอดก็ตื้ออยู่อ่ะย่อวันหนึ่งยอดก็เกิดเตี้ยกุลิช่อลาจากก็จงลิก็เกิดเตี้ยกุลิช่อลาก็ที่เป้าที่ก็ตัวหายชิโตหนึ่งเจอลานก็ว่าเป้าโอ้ก็ละไรซึ่งก็ละซึ่งเราช็อกหัวเลยละซึ่งอาชีเด้อเอ็กก็ยอดก็ไปเป็กก็น่ะมูต่อตรงปล้องจูริสก็ตื้อหมูชิโตยอดก็ลุ้งก็ตื้อหมูชิโตน่ะเอ็กก็บอกจากการตัวหายกูเปิดลุ้งสังเทียกุญแจให้เตี้ยเขาลุ้นเมกาเต้นะน่ะตุนเจอเรียกตินายสันนะยิ่งจิตใจก็หูนี่เราตัวละกูน่ะก็เชียร์กูตุกุลิช่อน่ะก็ชิมใจหูตัวละกูน่ะก็มั่นใจกูตัวเหกูละเจกูตื่นเสียก็ตัวส่งโล่รอเฟิร์มก็แค่น่ะเออก็ยังเหมือนรอก็ตัวคลายมาเยียนะมาเยียนะมั่วยับผาลูกก็เจก็ยังเหมือนชนต้องชนแต่ตายเราตัวละกูเขาเตี้ยเตี้ยมามาเยียอ๋อเขาเตี้ยเตี้ยมาส่งโล่ก็ยังเหมือนอุปโลอุจูอุปโลตัวตัวกูได้ชิก็ชอบมาเยียเลยเนี่ยนะจิตอุปากก็สายอินดาอินดาตัวกูเอกกุ้งเขาอุจูหายขอตัดถอมาเยียเท่าไอ้ก็มัวพลูมันชีเสื้อกูสานะก่อนเจก็วนอตัวมาเยียก็มาเยียก็หัวมูซะนะมาเยียเหนียวปล้องนะก็ตื้อหายตัวกูเอจะลุงก็ยังหายตัวกูจะลุงมันก็เกิดโตก็ยังหายเตี้ยก็มาก็ยังชีเหนียวปล้องแต่ชิมไอ้ตัวนั่งเหนียวปล้องนะเนี่ยมาเยียก็มาทัวพลูชับเลยก็มึงเดียก็ตุกิริเจ้าก็ตุกิริเจ้าจนเจ้าก็ตัวทัวตัวกูเลยก็ป้อจนเจ้าตัวลูกหายตัวกูอ่ะเดียก็ตุกิริเจ้ามันชิเงี้ยวปล้าแต่ชิยังไม่อีตุนนั่งเงี้ยวปล้าหน่าก็ป้อมาเยียเกศชายโตหัดเดียก็ยาตุนเงี้ยวปล้าหน่าก็ตุนใจมัวก็ละวันหนึ่งย่อจะก็พลูตัวรู้เลยโอ้วันหนึ่งย่ออยู่โอ้อยู่ย่าอยู่หนูจึงชิจ่อละไรอ๋อก็จึงตัวท่ากูเดียน่ะวันนี้เดียบ้านเรามาจ่อก็จ่อละเออโจละก็ยังจังกิจังนะแต่เสียก็ชิเจนะก็จะลูกกูจึงจอนโตแต่เสียจึงไม่เชื่อเลยเจกูถามมึงในนั้นก็จอดเจจะก็จิงกูจ้องหายก็ชิสากกูเจก้อนจีก็ชิสากกูหายก้อนจีเจหูสัตว์ต้องก็จิหนุ่มสัตว์ต้องแต่ก็ตุกฤษชาเจหูสัตว์ต้องตัวกูสินะจวนจีอีกคนจีอ่ะตุ่งส่งเล่าหล่อเฟิร์มนะกูหายมึงในนั้นก็เนี่ยตื่นหนอป้าสากูจะรู้นะมึงตุ่งส่งเล่าหล่อเฟิร์มนะไอ้ย่อเป็ดเป็นสตาร์นะก็จีมัวใจเชิดกูเชิดกูเชิญย่อน่ะตื่นๆก็มัวใจเชิดกูเชิญย่อตัวปากกาฟเนียฮะก็จีมัวใจเชิดกูเชิญย่อยากูเชิญย่อตอนเด็กน่ะฉุดเอาหรือเรื่องหรือตูเจกูหายตีก้อนน่ะตีก็ตุกุลิชอก้อนน่ะเออกูมาลางงานก้อนน่ะยาถอดตื่นยามัวตีอยากเจอจ้าจีกูมาหายตีก็ยาตัวเนี่ยน่ะอุตส่าห์เหม่งตัวกูน่ะเออก็ตูส่งเล่าหล่อเฟิร์มก็หมดตัวขั้นเสียจีก็ที่จีมั่วแต่ไรซึ่งหลาเจอสเตย์นะก็บอกป้อก็จะก็ที่จิตป้อจำมั่วก็มึงเกิดไรซึ่งกับมึงเกิดกี้หลายปล่อยตัวนะก็ปวดตัวใจโอ้ยองเลยก็ตูตีเราเนาะตีเราตีเราหน่อเชี่ยเราเนาะตีไอ้ตูกุลิชอบไปเฉลิมมงย้อนย้อนไปทวนสี่เดียวก็ตีงูไปย้อนย้อนหน่อป้อนน่ะไปหือก็ตัวนูน่ะไปหือก็ตูตีเราหรอใช่โอ้จะก็มึงเกิดกุลิชอบแล้วก็จ่อเลยก็ก็มัวตัวขั้นเสียจีกูเนาะกูไปสังคาลิฟอร์เนียก็จึงก็ตัวใครนะต้นตรงเทปเจเนียลูกก็ไอ้ก็มัวเจ้าการหูสองต้นตัวกูไอ้ตัวเชิดกูเชิดเนาะไอ้เมียวเดาตัวกูนะฮะย่อซามัวชับเปลือก็ตัวกุลิชอก็จอนหนึ่งว่าตัวหายปล้องหนึ่งก็ตัวหายก็เจจอนยันหนึ่งตรงนี้มาเยี่ยซือนะจอนยันหนึ่งตรงนี้มาเยี่ยที่ริต้นเชียก็ซือชาจูเป๊กจะน่าจะเป็นตัวจีชัวก็นะก็บอกไปจนหนึ่งโป๊ตานะต้นลงก็ถาตาเสจีกูตัวโป๊ติก็ขอตรวจเนี่ยขอตื่นเลยด้วยเทียนลงเขาก็ตัวหูตัวกูนะก็ตัวจีสังใจหูตัวก็จังหูตัวกูนะว่ากุลิชอตรวจมันก็ว่ากุลิชอชื่อกูถามเลยนะเสจีเนี่ยจะซีย่านเนาะมันก็ชอบสื่อหายตัวมาเยี่ยตัวกุลิชอนะเช่นหนึ่งปวดตัวโป๊ตัวกูนะไอ้ว่าโจเราจะเนี่ยจะซีจะกูเทียนจ้าเสด็จว่าโจย่านเนาะมันกูยังหายยาตัวมาเยี่ยมาเยี่ยแล้วก็เจสินะก็เจมากว่าแล้วก็เดี๋ยวก็ลุ้นหัวเดี๋ยเออยนยอดเจอหนูกูได้เดินย่อหนูก็เจ้าแก่กูหายมั่งหนูก็เนอะมันหนูหนูกูว่าหนูก็ที่ก็เจอกูเชียร์ชีกูฉีหนูก็เลยนะนะหายมั่งหนูก็นะหาสังหารนะกูว่าหนูก็เดี๋ยวสังหารเลยสังหารนะก็ยังเหมือนหายหนูก็ตุ๊บเนี่ยเจลอยยาแต่ก็เราก็ตุ๊บเนี่ยไม่มาเถียงกับก้าตัวหันซีหันซ้อหนูกูนะกูยังว่าเนี่ยไอเนี่ยจีน่ะเลยจีก่อนไอเจ้าอ๋อนะวันนั้นเนี่ยจะเนี่ยจะที่จะพุ่งจะยืนนะเนี่ยพี่ชายสงสารกูว่าเดี๋ยวก็ป้ามาซาส่งเล่ารอเฟิร์มนะตัวอ่าหนูรุ่นเบเทียสารเนี่ยขอเชิญย่อเลยย่อหนึ่งตัวสัตว์ต้องเนอะหนึ่งตัวสัตว์ต้องอ่ะหนึ่งเซลล์เมสเซตตัวกูเทียหูตัวกูย่อเห็นใส่ชั้นแต่นอนเนอะ
ทีนี้ย้อนย้อนไปก็รอนี่เลยตือสัตว์ต้องการสีสงโลมูวันนี้ตรงปลอดเถอะดอกก้ามูว่าปลอดตรงนี้ติดสังเตจีนี่ติดต่อตัวสงโลนั่นน่ะตัวสงโลนั่นเนี่ยว่าปลอดตรงนี้ติดสังเตจีตัวคนหนึ่งตือดอกไม้เยี่ยว่าปลอดดอกไม้เยี่ยตัวนู่นเลยอ่ะนี่ยังก็มุ่งโลมุ่งโลดอกก้าว่าปลอดตรงเหนือตัวกุลิช่อเลยยังมุ่งโลอ่ะใส่มุ่งโลเจนดอกไม้เยี่ยยังก็มุ่งโลดอกว่าปลอดดอกไม้เยี่ยตัวนู่นมุ่งโลนะเจ้าเกิดว่าตัววิญญาณว่าปลอดตรงนี้ตัวนู่นน่ะนี่ยังหายดอกกัวเดียตัวน้องมันจะใช้กิจสังเกตเนาะนึกก้อนเนี่ยก็สีเราเนี่ยยืนทอก็ฟงดูก้อนเนี่ยก็สีเนาะเจ้าเลยกุนทอยตัวกุลิช่อเนาะเป็นสังเมนสตาธามันจะกุลิช่อสีนั่งมาแล้วเฮียเราใช้สังเกตอย่าสังเกตจะเราจุดการเด็กก็ตรงเปล่าเนี่ยอวดเปล่าด่าตัวเราแต่สีตัวเนี่ยเนาะส่งเล่าเนาะมันเนื้อหายตัวกูนี่เนาะเนื้อหายเตี้ยช่วยก็จะฟงก้อนเนี่ยก็สีก็ฟงก้อนนั่งก็นู่นเราเนื้อจิตสนใจช่วยก็เทียนตัวเนื้อจะนี่ฟงตันทอเนาะตัวส่งเล่าเนาะนี่เคลียร์เนาะหนูจอดรูเนาะกูเกาตัวดูรูเนาะเอ็นี่สาฟงเนี่ยเนี่ยจีเนี่ยฟงเนี่ยนั่งเนี่ยหนูเนี่ยมาเยอะฟงเนี่ยมุติโตหรือตูจิกาฟงนะย่อเนี่ยมุติโตตูส่งโลนะตูส่งโลนะเนี่ยเจนิจิเคนะนะก็ฟงก็ยากก็หนูรอหนูฟงดูรูนะตูส่งโลนะจิปือจงเที่ยวเที่ยวอยู่ป้าตัวก่อที่นั่นเอ็กูถามเลยนะซื้อว่าจอร์โดเนชเดอร์ว่าที่เจเชียเดียเปียร์ละตัวชนตัวชนเดอร์เขาหน้าเชก็กิสายอย่างนี้จ้ะเทียนิมลงเชนี่จอมกิจเกินเชจอกุลิช่อจอตัวจิ๋วปุ๋ยตรงนี้ตัวส่งโล่หล่อเฟิร์มหน้าเชนัวปุ๋ยเทียตัวไม้เย็นนั่นเองเชนิมลงไม้เย็นจอลู่หายหน้าเชไม้เย็นปัวสีโตเลยนั่นน่ะย่อไอ้ชิ้นจีดัวน่ะจะเนี่ยจะสีน่ะ